Ταῦτα μὲν Αἰγυπτίων χοιχηρὲς ἔλεγον. Πρὸ τέως δὲ ἐκδέξασθαί τεν βασιλείαν χραμψύνητον, ὡς μνημόσουνα ἐλείπετο τὰ προπύλαια τὰ πρὸς Ἑσπέριν τετραμμένα τοῦ Ἑφαιστείου. Ἀντίους δὲ τῶν προπυλαίων ἔστες ἀνδριάντας δύο, ἑώντας τὸ μέγεθος 5 καὶ 20 πήχεων. Τὸν Αἰγύπτιοι τὸν μὲν πρὸς μπορέῳ Ἑστεῶτα καλοῦσι θέρος, τὸν δὲ πρὸς νότον Χειμῶνα. Καὶ τὸν μὲν καλοῦσι θέρος, τοῦτον μὲν προσκυνοῦσίτε καὶ εὐποιοῦσι, τὸν δὲ Χειμῶνα καλεόμενον τὰ ἔμπαλιν τούτων ἔρδουσι. Πλοῦτον δὲ τοῦτοι τοι βασιλεῖ γενέσθαι ἀργύροῦ μέγαν, τὸν οὐδένα τῶν ὑστερῶν ἐπιτραπέντων βασιλέων δύνασθαι ὑπερβαλέσθαι, οὐδ᾽ ἐγγὺς ἐλθεῖν. Βουλόμενον δὲ αὐτῶν ἐν ἀσφαλείᾳ τὰ χρήματα θησαυρίζειν, οἰκοδομέσθαι οἶκαι μαλίθινον, τοῦτον τὸ οἶκον ἕνα ἐς τὸ ἔξω μέρος τῆς οἰκίης ἔχειν. Τὸν δὲ ἐργαζόμενον ἐπιβουλεύοντα τάδε μηχανᾶσθαι. Τὸν λίθον παρασκευάσασθαι ἕνα ἐξαηρετὸν εἶναι ἐκ τοῦ τοίκου ῥηδίως, καὶ ὑπὸ δύο ἀνδρῶν καὶ ὑπὸ ἑνός. Ὡς δὲ ἐπετελέσθαι τὸ οἴκημα, τὸν μὲν βασιλέα θησαυρίσαι τὰ χρήματα ἐν αὐτοῖ. Χρόνου δὲ περιόντος τὸν οἰκοδόμον περιτελευτὴν τοῦ βίου ἑώντα ἀνακαλέσασθαι τοὺς παῖδας, εἶναι γὰρ αὐτοῖ δύο. Τούτοισι δὲ ἀπηγήσασθαι ὡς ἐκείνων πρὸ ῥῶν, ὅκως βίον ἄφθονον ἔχωσι, τεκνάσαι τῷ οἰκοδομέων τὸν θησαυρὸν τοῦ βασιλέως. Σαφέως δὲ αὐτοῖσι πάντα ἐξηγησάμενον τὰ περὶ τὴν ἐξαίρεσιν τοῦ λίθου, δοῦναι τὰ μέτρα αὐτοῦ, λέγοντα ὡς ταῦτα διαφυλάσσοντες ταμεῖαι τῶν τοῦ βασιλέως χρημάτων ἔσονται. Καὶ τὸν μὲν τελευτήσαι τὸν βίον, τοὺς δὲ παῖδας αὐτοῦ οὐκ ἐς μακρὺν ἔργου ἔχεσθαι, ἐλθόντας δὲ ἐπὶ τὰ βασιλεία νυκτός, καὶ τὸν λίθον ἐπὶ τοὶ οἰκοδομήματι ἀνευρόντας, ῥηδίως μεταχειρίσασθαι, καὶ τῶν χρημάτων πολλὰ ἐξενήκασθαι. Ὡς δὲ τυχεῖν τὸν βασιλέα ἀνοίξαντα τὸ οἴκημα, θωμάσαι, ἰδόντα τῶν χρημάτων, κατὰ δεὰ τὰ ἀγγεῖα, οὐκ ἔχειν δὲ ὧν τινα ἐπαιτιᾶται, τῶν τε σημάντρων ἑών των ζῷων, καὶ τοῦ οἰκήματος κεκλειμένου. Ὡς δ᾽ αὐτοὶ καὶ δὶς καὶ τρὶς ἀνοίξαντι ἀειλάσσω φαίνεσθαι τὰ χρήματα, τοὺς γὰρ κλέπτας οὐκ ἄνι ἔναι κεραίζοντας, ποιήσαι μὴν τάδε. Πάγας προστάξαι ἐργάσασθαι, καὶ ταύτας περὶ τὰ ἀγγεῖα, ἐν τοῖσι τὰ χρήματα ἐνεῖν, στῆσαι. Τὸν δὲ φορὸν ὥσπερ ἐν τοὶ πρὸ τοῦ χρόνοι ἐλθόντων καὶ ἐσδύντος τοῦ ἑτέρου αὐτῶν, ἐπεὶ πρὸς τὸ ἄγγος προσῆλθε, ἰθέως τῇ πάγῃ ἐνέχεσθαι. Ὡς δὲ γνῶναι αὐτὸν ἐν οἴοι κακοὶ εἶν, ἰθέως καλεῖν τὸν ἀδελφιόν, καὶ δηλοῦν αὐτοὶ τὰ παρεόντα, καὶ κελεύειν τὴν ταχύστην ἐσδύντα ἀποταμεῖν αὐτοῦ τὴν κεφαλήν, ὅκως μὴ αὐτὸς ὀφθῆς καὶ γνωρισθείς ὡς εἶ προσαπολέσῃ κἀκεῖνον. Τοὶ δὲ δόξαι εὖ λέγειν καὶ ποιήσαι μὴν πεισθέντα ταῦτα, καὶ καταρμόσαντα τὸν λίθον ἀπηαίνει ἐπ᾽ οἴκου, φέροντα τὴν κεφαλὴν τοῦ ἀδελφιοῦ. Ὡς δὲ ἡμέρη γένετο, ἐσελθόντα τὸν βασιλέα εἰς τὸ οἴκημα, ἐκπεπλήκθαι ὁρῶντα τὸ σῶμα τοῦ φορὸς ἐν τῇ πάγῃ ἄνιβ τῆς κεφαλῆς ἑών, τὸ δὲ οἴκημα ἀσινές, καὶ οὔτε ἔσοδον οὔτε ἔκτουσιν οὐδεμίαν ἔχον. Ἀπορεύμενον δέ μην τάδε ποιήσαι. Τοῦ φορὸς τὸν νέκουν κατὰ τοῦ τήχεως κατακρεμάσαι, φυλάκους δὲ αὐτοῦ καταστήσαντα, ἐντείλασθαίσφι τὸν ἂν ἴδωνται ἀποκλαύσαντα ἢ κατοικτισάμενον συλλαβόντας ἄγειν πρὸς ἑαυτόν. Ἀνακρεμαμένου δὲ τοῦ νέκουος τὴν μητέρα δεινῶς φέρειν, Λόγους δὲ πρὸς τὸν περιεόντα παῖδα ποιουμένην προστάσσειν αὐτοὶ ὅτε οἱ τρόποι δύναται, μηχανᾶσθαι ὅκως τὸ σῶμα τοῦ ἀδελφοῦ καταλύσας κομιεῖ. Ἦ δὲ τοῦτον ܥὰ μελήσει, διαπελεῖν αὐτὴν ὡς ἐλθοῦσα πρὸς τὸν βασιλέα, μὴ νοῦσι αὐτὸν ἔχοντα τὰ χρήματα. Ὡς δὲ χαλεπὼς ἐλαμβάνετο ἡ μήτηρ τοῦ περιεόντος παιδός, καὶ πολλὰ πρὸς αὐτὴν λέγων οὐκ ἐπείθει, ἐπιτεκνήσασθαι τὸ ἰάδημιν. Ὁ νοὺς κατασκευασάμενον καὶ ἀσκοὺς πλήσαντα οἴνου ἐπιθῆναι ἐπὶ τὸν ὄνον, καὶ ἔπειτα ἐλαύνειν αὐτούς. Ὡς δὲ κατὰ τοὺς φυλάσσοντας ἦν τὸν κρεμάμενον ἕκουν, ἐπισπάσαντα τῶν ἀσκῶν δύο ἢ τρεῖς ποδιῶνας, αὐτὸν λύειν ἀπαμμένους. Ὡς δὲ ἔρρει ὁ οἶνος, τὴν κεφαλὴν μὴν κόπτεσθαι μεγάλα βοῶντα, ὡς οὐκ ἔχοντα πρὸς ὁκοίον τὸν ὄνον πρῶτον τραπῆται. Τοὺς δὲ φυλάκους, ὡς ἰδεῖν πολλὸν χρέοντα τὸν οἶνον, συντρέχειν εἰς τὴν ὁδὸν ἀγγεῖα ἔχοντας, καὶ τὸν ἐκκεκυμένον οἶνον συγκομίζειν ἐν κέρδει ποιουμένους. Τὸν δὲ διαλοιδορεῖσθαι πᾶσι, ὀργὴν προσποιούμενον. Παραμυθευμένων δὲ αὐτῶν τῶν φυλάκων χρόνοι πριούνεσθαι προσποιεῖσθαι καὶ ὁυπιέσθαι τῆς ὀργῆς. Τέλος δὲ ἐξελάσσαι αὐτῶν τοὺς ὄνους ἐκ τῆς ὁδοῦ καὶ κατασκευάζειν. Ὡς δὲ λόγους τε πλείους ἐγίνεσθαι, καί τινα καὶ σκόψαι μὴν καὶ ἐς γέλωτα προαγαγέσθαι, ἐπιδοῦναι αὐτοῖσι τῶν ἀσκῶν ἕνα. Τοὺς δὲ αὐτοῦ ὡς περιέχον κατακλιθέντας πίνειν διανοεῖσθαι, καὶ ἐκείνων παραλαμβάνειν καὶ κελεύειν μεθ᾽ ἑαυτῶν μέναντα συμπίνειν. Τὸν δὲ πισθῆναί τε δὲ καὶ καταμαίναι. Ὡς δέ μην παρὰ τὴν πόσιν φιλοφρόνως ἐσπάζοντο, ἐπιδοῦναι αὐτοῖσι καὶ ἄλλων τῶν ἀσκῶν. Δαψιλεῖ δὲ τοὶ ποτοὶ χρησαμένους τοὺς φυλάκους ὑπερμεθυσθῆναι, καὶ κρατηθέντας ὑπὸ τοῦ ὑπνοῦ αὐτοῦ ἔνθα περέπινον κατακοιμηθῆναι. Τὸν δὲ ὡς πρόσω ἦν τῆς νυκτός, τὸ τε σῶμα τοῦ ἀδελφοῦ καταλύσαι, καὶ τῶν φυλάκων ἐπιλύμει πάντων ξουρήσαι τὰς δεξιὰς παρεΐδας. Ἐπιθέντα δὲ τὸν ἕκουν ἐπὶ τοὺς ὄνους ἀπελαύνειν ἐποίκου, ἐπιτελέσαντα τῇ μητρὶ τὰ προσταχθέντα. Τὸν δὲ βασιλέα, ὡς αὐτοὶ ἀπεγγέλθη τοῦ φορὸς ὁ νέκους ἐκκεκλεμμένος, δεινὰ ποιεῖν, πάντως δὲ βουλόμενον εὑρεθῆναι ὅς τι σκοτὴ ἦ ὁ ταῦτα μηχανώμενος, ποιήσαι μὴν τάδε, ἐμοὶ μὲν οὐ πιστά. Τὴν θυγατέρα τὴν ἑαυτοῦ κατήσαι ἐποικήματος, ἐν τῇ λάμενον πάντας τε ὁμοίως προσδέχεσθαι, καὶ πρὶν συγγενέσθαι, ἀναγκάζειν λέγειν αὐτῇ ὅτι δὴ ἐν τῇ βίῃ ἔργασται αὐτοὶ σοφότατον καὶ ἀνοσιώτατον. Ὡς δ᾽ ἂν ἀπηγήσηται τὰ περὶ τὸν φόρα γεγενημένα, τοῦτον συλλαμβάνειν καὶ μὴ ἀπιέναι ἔξω. Ὡς δὲ τὴν παῖδα ποιῆν τα ἐκ τοῦ πατρὸς προσταχθέντα, τὸν φόρα, φυθόμενον τὸν γῆνεκα ταῦτα εὑρήσετο, βουληθέντα πολυτροπίῃ τοῦ βασιλέως περιγενέσθαι, ποιεῖν τάδε. Νεκροῦ προσφάτου ἀποταμῶντα ἐν τῇ ὤμοι τὴν χεῖρα, ἰέναι αὐτὸν ἔχοντα αὐτὴν ὑπὸ τοὶ հηματίοι. Ἐσελθόντα δὲ ὡς τοῦ βασιλέως τὴν θυγατέρα καὶ ἐρωτώμενον τὰ πέρ καὶ οἱ ἄλλοι, ἀπηγήσασθαι ὡς ἀνοσιώτατον μὲν ἦ ἐργασμένος ὅτε τοῦ ἀδελφοῦ ἐν τοὶ θησαυροὶ τοῦ βασιλέως ὑποπάγοις φαλόντος ἀποτάμοι τὴν κεφαλήν, σοφότατον δὲ ὅτι τοὺς φυλάκους καταμεθύσας καταλύσει τοῦ ἀδελφοῦ κρεμάμενον τὸν νέκουν. Τὴν δὲ ὡς ἤκουσε, ἅπτεσθαι αὐτοῦ. Τὸν δὲ φόρα ἐν τῇ σκότει προτείναι αὐτῇ τοῦ νεκροῦ τὴν χεῖρα. Τὴν δὲ ἐπιλαβομένην ἔχειν, νομίζουσαν αὐτοῦ ἐκείνου τῆς χειρὸς ἀντέχεσθαι. Τὸν δ᾽ ἐπ᾽ ὅρα προέμνων αὐτὴ οἴκεσθαι διὰ θουρέον φεύγοντα. Ὡς δὲ καὶ ταῦτα ἐς τὸν βασιλέα ἀνενέχθαι, ἐκπεπλέχθη μὲν ἐπὶ τῇ πολυφροσύνει τε καὶ τόλμει τοῦ ἀνθρώπου. Τέλος δὲ διαπέμποντα ἐς πάσας τὰς πόλεις ἐπαγγέλλεσθαι ἀδήν τε διδόντα καὶ μεγάλα ὑποδεκόμενον ἐλθόντι ἐς ὄψειν τὴν ἑαυτοῦ. Τὸν δ᾽ ἐπ᾽ ὅρα πιστεύσαντα ἐλθεῖν πρὸς αὐτόν, ῥαμψύνητον δὲ μεγάλως θαυμάσαι, καὶ οἱ τὴν θυγατέρα ταύτην συνοικῆσαι, ὡς πλαίστα ἐπισταμένοι ἀνθρώπων. Αἰγυπτίους μὲν γὰρ τῶν ἀλλῶν προκεκρίσθη, ἐκείνων δὲ Αἰγυπτίων.